백색같은 흰 나비는 부모님 봉상을 입었는가 소복단자 꽃게 하고 장다리 밭으로 날아든다 이마 이마 점든 이마요 내 가슴을 짚어봐요 밥을 그려 절고리 드냐 옷을 그려서 절고리 됐냐 붕어같이 살찐 몸임을 그려서 절고리 됐네 공공저작물로 개방된 백색같은 흰 나비는 한국문화정보원과 우리소리 박물관이 보유한 저작물로 목화를 따면서 부르던 노동료입니다 하얀 저고리를 입은 어머니들이 흰 나비같은 하얀 목화솜을 따는 모습을 떠올리게 하는 노래입니다